좋은 거 안 되면 안 되는 날리는 거지. 나는 항상 그런 마인드로 찍어. 오, 형광펜도 가져왔네? 아이 그럼. 일단 불을 좀 떠와야겠다. 뭐야? 차원에는 뭐야? 아 이거 뒤에 있는 이걸 활용할 수 있을까 싶어서 가져왔지. 제가 어떻게 좀 가져왔어요. 너무 예쁜데요? 너 좋아할 것 같아가지고. 좋은데요? 다 써야겠다. 쓰는데? 아 잠깐. 아 꺼내야겠네. 오늘은 이 다이어를 가져왔어. 이거 위클리거든. 귀엽다. 네, 먼저 쓸래볼래? 미안한데 좀 봐줄 수 있어. 보고 있어 보고 있어. 내 마트 구경하지 마. 보고 있어 보고 있어. 그냥 오늘은 여기다가 닫고. 좋은데요? 제가 키스도 좀 잘라왔어요. 짜자자. 와 잘 어울렸겠다. 이게 뭐야? 이거 키스컷이. 아 얘가 좀 쓰레기야. 그치? 그 같아. 저는 한 거라고는 카메라 각도 조정밖에 없는데. 끝. 할까? 아 나 오늘 새로 산 거 개많이 가졌어. 나 이거 일부러 이거 샀다고. 오 귀엽다. 이거 뭐야? 이거 그 나 순천 여행 컨셉으로 쓰려고 일부러 이거 샀다. 사용하도록 하세요. 아니 뭐 하시냐고? 왜요? 그, 망했다. 뭐 하시는 거예요? 일단 나는 얘를 쓸 거야. 오, 뭐 하는 거야? 뭐야? 너 쓰라고. 쓸 수도 있지. 그럼. 오늘 8일이라고? 응. 근데 이게 약간 휴식 시간은 그 쿨링감으로 나를 속이는 거고 진짜 나중에 뗐을 때 붓기가 빠져있진 않아. 그치. 그냥 시원한. 그냥 시원해서 그 고통을 좀 잊게 해주는 느낌? 뭐 하는 거야? 쓰고 싶지. 어? 정리. 뭐야? 귀엽다. 그래 거기 있던데 너가 준 거 아니야? 왜 내가 안 줬는데? 아니 드림 영상 틀어놓고 답글을 하면 안 된다니까? 정신이 사나워. 위드 뭐라고 써줄까? 고양시 라임 죽였다. 학교 어디 갔니? 알겠지. 나 오늘 하루 종일 이러고 있었어. 나 지금 좀 괜찮아. 왜? 마트 찢어주는 꼬라지가. 그거 좀 별로다. 아 왜 이러는 거야? 뭘 쓸까? 그래서 그때 샀던 다이어리 응. 아예 안 했어? 응. 뭐야? 다이어리 사면 하시겠다면서요? 일기는 안 쓰? 좀 더 붙여야겠다. 그러면. 일기 습관이 너무 많아? 좀 붙여야겠다. 요 애매해 지금. 이거 가졌어. 약간 이 도장 나 귀여워가지고 잘라서 붙이고. 괜찮다. 근데 도장이 좀 번졌어. 이게 뭐라고? 흑두름이라고? 흑두름. 내가 망칠까봐 지금 걱정이 돼. 느낌 좋은데. 또 글씨 많아. 건드리면 더 망하겠지? 응. 여기 아까 첫 번째로 갔던 밥집 이름이 뭐야? 미양 식당. 미양? 미양. 꼬막 무침이 진짜 맛있었어. 근데 꼬막 무침이 제일 맛있었거든? 근데 먹다 보니까 좀 간이 세긴 하더라. 그치. 혀가 아파. 난 근데 두 번째는 꼬막 전. 추천 좀요. 고양이한테 붙일 거예요. 약간 너가 좋아하는 건 약간 이런 느낌인데. 근데 어울릴지 모르겠어. 약간 근데 여기다 느낌이 붙여야 다르긴 해. 뺏어갔는데. 솔직하게. 미숫가루 아주. 그러니까 지금 얘기하면서 기억을 되새기고 있어. 너가 나가능성 등반한 거 써야겠다. 나 앉아서 구경하고. 보라돌이.
오, 이거 귀여운데? 아 빛이잖아. 어쩔 수 없지. 뭐 했는지 기억이 안 나가지고요. 아, 뭐 마시게? 아니 편의점 시켜 그럼. 근데 아까 네이버 들어오니까 이 근처 아무것도 없어. 너 거 골라봐. 뭐야? 이거 설빙이야? 설빙 아니야. 사료로 우유 빙수. 1인 1빙수야. 진짜? 당연한 거 아니야? 1인 1인씩 어떡해. 나 생각보다 입이 짧아. 미안. 나는 추가? 음료를 할게. 그래? 음료 어떤 거? 음료를 볼게. 왜 이렇게 비싸? 비싼 거야? 아니 쉐이커 8,000원이나 해서. 아 근데 문제가 있어 친구야. 왜? 나가면서 왠지 기억. 나가서 미숫가루 먹었잖아. 미숫가루 너무 썼어. 쉬었잖아. 그것도 썼어. 그걸 뭐 했는데? 그러니까 그 기억이 안 나. 잔디 먹은 강아지 나왔지. 그 중요한 걸 안 했어. 귀엽지. 왕이라고 쓰고 싶은데 너무 귀여워. 왕. 근데 글씨체 진짜 귀엽잖아. 이제 내 글씨체로 망칠 차례야. 나 아까 기차에서 맞은 거 얘기했어? 맞았어? 누구한테? 기차에서 누가 탔어 내 뒷자리에. 근데 이제 짐을 이렇게 올리다가 이게 짐이 떨어진 거야. 내 여기로 날개 축지로. 근데 막 무거운 건 아니고 우산 같은 뭔지 못 봤는데 우산 같았어. 너무 아픈 거야. 그 위에서 이렇게 떨어졌으니까 너무 그치. 아픈 거야. 그래서 순간 진짜 너무 깜짝 놀라서 악 소리가 나는 거야. 그래가지고 이어폰 끼고 있어서 몰랐나 보다. 악 했는데 아저씨가 죄송해요 이러는데 나 괜찮다 말도 안 나오는 거야. 너무 아파가지고. 그래서 그치. 이렇게 스터디 플래너처럼 써도 되는 걸까? 0640 열차 탑승. 이게 그 강아지가 응. 뭐 잡초를 뜯어 먹었나? 응. 오늘 꿀잠 잘 수 있어. 고민되네. 나 진짜 하루 종일 떼기만 하네. 버스 BUS 알파벳 있냐? 근데 진짜 귀신 같은 버스 타이밍들이었어. 그래. 버스 만약에 오래 기다려야 됐으면 진짜 힘들었을 텐데 약간 색감이 또 큰일이 났군. 나 너랑 속도를 못 맞출 것 같아. 이러다가 너 퇴장하고 나 혼자 나 여기까지 풀려. 중국정원 어디 갔을까? 그놈의 중국점. 이상하게 바뀌어서 별로였다. 오늘 대체 마음에 든 게 뭐야? 미숫가루. 다 했어요. 진짜 구라치지 마. 다시 가세요. 다리 지나서 하지 못 가. 어쩔 수 없지. 나 혼자 해야지. 여기가 남았네요. 근데 여기도 해야 돼. 약간 야매를 써야겠구나. 이거를 써야겠구나. 맨날 또 마름모가 됐어. 이틀 좋아요. 자, 이제 여기 나오면 됩니다. 그냥 이쪽으로 붙여야겠어. 피스컷을 쓰려고 가져왔기 때문에. 순천만 국가정원. 어렵다. 마음에 드는디? 살리겠다는 의지. 진짜 한 가지 스티커는 결과물은 예쁜데
고생한 보람이 있구나. 약간 요거를 짠 큰일을 붙이고 싶은데 요거를 써볼까? 다 하셨어요? 아니요, 이것 봐. 귀엽다. 완전 귀엽지? 응. 아, 근데 일기가 기억이 안 나. 순천만 국가정을 도착했어. 아, 한국. 갑자기 블리치 모드를 이렇게 크게 바꿔준다고요?